나 근데 이거 완전 공감하는 게 자꾸 연결이 있어서 머리 이렇게 묶었을 때 진짜 보기 흉하게 머리 나와 있을 때 맞아. 오빠랑 같이 촬영하는데 오빠가 너무 그냥 아무렇지도 않게 연기를 하길래 나는 내 머리가 이상이 없는 줄 알았어. 근데 광수가 그 다음에 와서 내 머리를 보더니 야, 너 머리 뭐야? 사진 찍어서 보였잖아. 동욱이 형은 크게 관심이 없어. 이렇게. 맞아. 근데 그 얘기를 했을 때 오빠 답변이 더 재밌었어. 다희는 워낙 패션이 스타고 모든 스타일링을 다 잘 소화하기 맞아. 때문에 일부러 이 그렇게 한줄 정도도 알았어. 스타일링이다. 형은 이렇게 나온 게. 형 무조건 비지.